ในช่วงเวลาต่อไปนี้ คุณผู้ฟังจะได้พบกับรายการที่นำความรู้ข่าวสารสาระมากมายของชาวพุทธที่ควรรู้ทันต่อเหตุการณ์ปัจจุบัน กับรายการบอกข่าวชาวพุทธ ดำเนินรายการโดยพระครูเกษมทิพย์โสภณ ขอเชิญคุณผู้ฟังรับฟังได้แล้วครับ วัดจะดีมีหลักฐานเพราะบ้านช่วย บ้านจะสวยเพราะมีวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยยิ่งอวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง เมื่อวัดดีสีสงฆ์ธำรงศาสตร์ ประชาราษฎร์เลื่อมใสได้สรรเสริญ พระสงฆ์ดีสีศาสตร์ราษฎร์จำเริญ เหมือนชวนเชิญให้ชื่นชมนิยมกัน วัดจะร้างช่วยกันสร้างอย่าร้างวัด คนเซซัสอย่าซ้ำกรรมของเขา ได้ช่วยเหลือเกื้อกูลบุญของเรา เด็กยังเยาว์ช่วยพยุงจูงเด็กไป พระต้องนำทำดีเป็นที่ยิ่ง โยมต้องวิ่งตามด้วยช่วยศึกษา พระและโยมร่วมช่วยกันพัฒนา ศาสนาช่วยคนชาติพ้นภัย ขอความนอบน้อมแด่พระรัตนตรัย ขอถวายความเคารพพระเถรานุเถระทุกรูป ขอความสุขความเจริญในธรรม จงมีแก่ญาติโยมสาธุชนคนใจบุญทุกท่าน ที่กำลังติดตามรับฟังสถานีวิทยุวัดพิษโสภาราม ฟังธรรมะกับสาระดีๆ FM 102.75 เมกะเฮิรตซ์ ในกำกับของมหาเถระสมาคม สถานีวิทยุวัดพิษโสภารามตั้งอยู่ที่เลขที่ 43 หมู่ 2 ตำบลเก้งเหนือ อำเภอเขมราฐ จังหวัดอุบลราชธานี รหัสไปรษณีย์ 34170 หมายเลขโทรศัพท์ 092 909 2554 มื้อนี้เป็นวันพุธที่ 5 เดือนสิงหาคม พุทธศักราช 2569 อาตมาภาพพระครูเกษมพิษโสภณ ผู้อำนวยการสถานีวิทยุวัดพิษโสภารามมื้อนี้ มาดำเนินรายการบอกข่าวชาวพุทธยามเที่ยง ตามเวลา ตั้งแต่วันจันทร์ถึงวันศุกร์ รายการบอกข่าวชาวพุทธยามเที่ยงนี่ก็สิได้ยิน เสียงพิณเสียงแคน ปองแลงปองแลงปองแลงมายามเที่ยง ยามเที่ยง รายการบอกข่าวชาวพุทธนี่ก็สิมา พบปะกับญาติโยมผู้ฟัง พ่อใหญ่แม่ใหญ่ แม่ป้าพ่อลุง อาวอาน้าบ่าว สู่คู่สู่คนทุกทิศทั่วไทย ที่ติดตามรับฟังทางวิทยุ FM 102.75 เมกะเฮิรตซ์ ติดตามรับฟังทางคลื่นสาธุเรดิโอ FM 101 เมกะเฮิรตซ์ ติดตามรับฟังทางคลื่น FM 90 เมกะเฮิรตซ์ วัดนาล้อม ตำบลเขาลาน อำเภอทับสะแก จังหวัดประจวบ คลื่น FM 91 เมกะเฮิรตซ์ วัดดงไม้งาม ตำบลชัยเกษม อำเภอบางสะพาน จังหวัดประจวบ คลื่น FM 99.75 เมกะเฮิรตซ์ พุทธธรรมสถานอุทยานวัดทางสาย ตำบลธงชัย อำเภอบางสะพาน จังหวัดประจวบ คลื่น FM 100.25 เมกะเฮิรตซ์ วัดราชศรัทธาธรรม หรือว่าวัดบ้านไร่ ตำบลพระแท่น อำเภอท่ามะกา จังหวัดกาญจนบุรี คลื่น FM 96.50 เมกะเฮิรตซ์ วัดป่าจริยธรรม ตำบลนาดอกคำ อำเภอนาด้วง จังหวัดเลย คลื่น FM 101.75 เมกะเฮิรตซ์ วัดศรีอุดมวงศ์ บ้านน้อยนา ตำบลศรีสงคราม อำเภอวังสะพุง จังหวัดเลย คลื่น FM 103.75 เมกะเฮิรตซ์ ตำบลไผ่ขวาง อำเภอเมือง จังหวัดสุพรรณบุรี ตอนนี้กำลังซ่อมบำรุงเสาอากาศสถานีวิทยุ ยังบ่ทันได้ออกอากาศ คลื่น FM 88.75 เมกะเฮิรตซ์ วัดป่าชุมชนฟ้าฮวน ตำบลนาคำ อำเภอศรีเมืองใหม่ จังหวัดอุบลราชธานี คลื่น FM 98.25 เมกะเฮิรตซ์ วัดคลองน้ำเย็น ตำบลทุ่งยางเมือง อำเภอคีรีมาศ จังหวัดสุโขทัย คลื่น FM 102 เมกะเฮิรตซ์ วัดภูจวง ตำบลทับหลวง อำเภอบ้านไร่ จังหวัดอุทัยธานี คลื่น FM 103.25 เมกะเฮิรตซ์ ธรรมจักรด่านช้าง อำเภอด่านช้าง จังหวัดสุพรรณบุรี คลื่น FM 104.75 เมกะเฮิรตซ์ ธรรมจักรเกาะแก้ว วัดไผ่โรงงัว อำเภอสองพี่น้อง จังหวัดสุพรรณบุรี คลื่น FM 91.75 เมกะเฮิรตซ์ ธรรมจักรดอนตาเพชร บ้านเกาะขาม วัดพุทธบูชา อำเภอพนมทวน จังหวัดกาญจนบุรี คลื่น FM 89.75 เมกะเฮิรตซ์ วัดประดาเจ็ดรัง ตำบลหนองหลวง อำเภอลานกระบือ จังหวัดกำแพงเพชร รวมแล้วทั้งหมด 16 สถานีวิทยุที่พ่อแม่พี่น้องญาติโยมติดตามรับฟังรายการบอกข่าวชาวพุทธนี่ทางวิทยุรับ FM นะ ตอนนี้ก็มีญาติมีโยมทำบุญถวายเครื่องรับทางคลื่นสาธุเรดิโอ เพราะว่าคลื่นสาธุเรดิโอนี่ก็ซอยเหลือดูแลเจือจาน ห่วย คันสิให้เพิ่นมาอ่านแต่ชื่อสถานีวิทยุ รายการสำเนียงเสียงเหนือนี่โยมแม่นบ่ได้ฟังนะ อ่านแต่ชื่อสถานีนี่ก็เบิดเวลา 1 ชั่วโมงพอดี อันนี้บ่แม่นอาตมาคุยเด้โยม เว้าเรื่องจริงนะ เพราะฉะนั้นก็ให้ญาติให้โยมเฮาเข้าใจ เฉพาะรายการบอกข่าวชาวพุทธนี่ก็รวมแล้ว มี 16 สถานีวิทยุที่ออกอากาศ อยู่กำแพงเพชร สุโขทัย สุพรรณบุรี กาญจนบุรี ประจวบคีรีขันธ์ อุบลราชธานี นี่หกจังหวัด นับเป็นจังหวัดนี่หกจังหวัด 16 สถานี ก็คิดว่าญาติโยมพุทธศาสนิกชน ติดตามรับฟังรายการนี้ได้ อาตมามั่นใจแล้วว่าพุทธศาสนิกชนใน 16 สถานีวิทยุในหกจังหวัดนี่ ฟังภาษาไทยท้องถิ่น คืออาตมาเว้านี่แหละ ฟังได้นะ แต่ก่อนอาตมาก็บ่คิดว่าสิมีผู้ฟังได้ ที่ไหนได้ พระอาจารย์สรายุทธ เพิ่นว่า โอ้ย โยมเขาฟังฮู้เบิดแหละ อาจารย์เว้าหยังเขาจักเบิดแหละ ว่าซั่น ส่ำพ่อเพิ่นลิงก์สัญญาณรายการบอกข่าวชาวพุทธไปออกอากาศอยู่อู่ทองเด้อ อาตมาว่า แต่ก่อนอาตมาก็บ่มีข้อมูล บ่ทันฮู้จัก ดังนั้น พี่น้องฟังอยู่จังหวัดใด ซอยแจ้งผลการรับฟังมาได้ที่หมายเลขโทรศัพท์ 092 909 2554 ได้ในรายการบอกข่าวชาวพุทธ และนอกจากนี้ยังสามารถติดตามรับชมรับฟังได้ในรายการไลฟ์สด ทางเฟซบุ๊ก ทางติ๊กต็อก ทางยูทูบ แต่ว่ายูทูบใช้บ่ได้มาสิเป็นเดือนแล้วโยมนะ บ่ฮู้ว่าเป็นหยัง ใช้บ่ได้ ไลฟ์สดออกบ่ได้ แต่กะเอาเท่าที่ได้ก็แล้วกัน สำหรับรายการบอกข่าวชาวพุทธในมื้อนี้ก็แจ้งให้ญาติโยมทราบ มื้ออื่นนี่วันที่ 6 สิงหาคม รายการบอกข่าวชาวพุทธสิบ่ได้เป็นรายการสด เนื่องจากว่าอยู่ในเทศกาลอาทิตย์แรก ของเดือนเข้าพรรษา มื้อนี้เป็นวันแรม 8 ค่ำเดือน 8 หลัง ยังอยู่ในช่วงต้นฤดูกาลเข้าพรรษา มีกิจกรรมของสงฆ์ คณะสงฆ์อำเภอเขมราฐ ทุกวัดนะ สิไปทำสามีจิกรรม ถวายสักการะหลวงพ่อที่ปรึกษาเจ้าคณะอำเภอ คือหลวงพ่อพระครูวรกิจโกวิท อายุ 90 ห้วย บ่แม่นสิ 92 แล้วบ่ อายุเพิ่น ในฐานะว่า คือจั่งอาตมาก็ในฐานะว่าเป็นพระลูกพระหลาน ก็ไปถวายสักการะเป็นธรรมเนียม เป็นขนบธรรมเนียมอันดีอันงาม ดังนั้นรายการบอกข่าวชาวพุทธมื้ออื่น สิบ่ได้มาจัดทำรายการสดเด้อ ญาติโยมเด้อ มื้อนี้ก็ต้องขออนุโมทนา เจ้าภาพเจ้าศรัทธา ทุกท่านที่ได้ถวายความอุปถัมภ์บำรุงสถานีวิทยุด้วยดีเสมอมา แล้วก็แจ้งข่าวเล่าบุญพี่น้องเด้อ บุญสถานีวิทยุร่วมกันนัดวันมาพบปะกันในวันที่ 29 สิงหาคม สิได้ร่วมกันถวายสังฆทานทอดผ้าป่า เพื่อสมทบทุน การทะนุบำรุงสถานีวิทยุ เพื่อสิได้มีการสมทบทุน สิได้มีค่ากระแสไฟฟ้า ซ่อมบำรุงรักษาอุปกรณ์ ค่าน้ำค่าไฟนะ สถานีวิทยุวัดพิษโสภารามนี่จัดกิจกรรมปีละสองครั้ง คันบ่มีกิจกรรมปีละสองครั้งนี่ก็เป็นว่าสถานีเฮาก็บ่มีเสียงออกอากาศ บ่สามารถที่จะส่งเสียงออกอากาศได้ อันนี้ก็แจ้งให้ญาติโยมฟังตามตรง เพราะว่าเฮาบ่มีทุนนอนถุง พอสิได้นั่งจ่ายตามอัธยาศัยได้ บ่สามารถสิเฮ็ดได้ ก็ต้องอาศัยสายทานศรัทธาญาติโยม ผู้เล็กผู้น้อย แล้วก็มีการจัดกิจกรรมทอดผ้าป่าปีละสองครั้ง ครั้งแรกของปีนี้ก็ 18 กุมภาพันธ์ของทุกปี และก็ในช่วงเข้าพรรษาครั้งที่สองของทุกปี พ.ศ. หนึ่งนี่สิจัดกิจกรรมอยู่สองครั้ง แล้วก็อยู่ไปได้ 6 เดือน ญาติโยม อันนี้เพราะว่าเฮาก็อยู่สถานที่ตั้ง อยู่ไกลปืนเที่ยงหลาย อ้าว สำหรับมื้อนี้ต้องขออนุโมทนาทักทายมาถึงผู้ฟังอยู่ทางหน้าจอคอมพิวเตอร์นี่ ตัวหนังสือสีใหญ่ๆ เนี่ยพออ่านได้ เจริญพรคุณวิไลที่ปทุมธานี คุณกนกวรรณที่หนองคายบ่ฮึ แจ้งพิกัดนำก็ดีนี่เด้อ เพื่อสิได้จื่อ อ้าว เจริญพร คุณเกษินี ไม้นุชจากนนทบุรี คอยตรวจสอบทางโลกอินเทอร์เน็ต ถวายความเคารพท่านพระอาจารย์สรายุทธ สิริสาโร ถวาย มีหยังน้อนี่เนาะ อ๋อ ส่ำนี่ก็อ่านบ่ได้เด้อ อาจารย์สรายุทธเอ้ย อ่านว่า ถวายคลำใจ อ๋อ ถวายน้ำชา ว่าคันแนวนี่ก็แสดงว่าอยู่อินเดียพุ้นแหล้วนี่ ลอยไปอินเดียบ่ ถวายคลำใจนี่ คลำใจ คลำใจนี่บนเทิงรถไฟพุ้นแหล้วโยมเอ้ย ฮ้อนๆ โอ้ รสชาติดี อยู่ดีมีแฮงครับ เจริญพร คุณกรสวยจากบ้านฟ้าฮวน กูดข้าวปุ้น เนาะ แล้วก็ โอ้ คุณสมปอง สิริมงคลนี่ เอ๊ะ ชื่อนี่คุ้นๆ ไหม ว่าแม่นลูกแม่นหลานมันเก่งอยู่ คันว่าชื่อสิริมงคลนี่ ว่ามันแม่นอยู่ แต่ก็บ่เคยเห็นหน้าเห็นตาโตเป็นๆ มานี่ 30 กว่าปีแล้วล่ะ ที่เห็นกันนี่ก็ย้อนโลกออนไลน์โยม ย้อนมีเฟซนี่ล่ะ ก็อยู่ดีมีแฮง สุขกายสุขใจ ขอบใจหลายๆ ที่มาติดตามรับฟังรายการบอกข่าวชาวพุทธ เจริญพร ลุงเป็นอาพรจากวังสะพุง แล้วก็โยมฉลวย โฉมศรี ฟังทางวิทยุ ทางอู่ทองสุพรรณบุรี ก็แจ้งข่าวเล่าบุญให้ทราบ เจริญพร คุณเอื้องพร อัมพาพันธ์ จากสุพรรณบุรี เจริญพร คุณแม่สมหญิง มีชื่อ จากลพบุรี และต่อมาก็เจริญพรมาคุณแม่ชูใจ สันทาลุไน จากบ้านกุดกอย เจริญพรทุกท่านทุกคนที่ติดตามรับฟังรายการบอกข่าวชาวพุทธอยู่ในขณะนี้เด้อ ทั้งที่ได้เอ่ยนาม และบ่ได้เอ่ยนาม ผู้ที่ติดตามรับฟังทั้งช่องอาตมาไลฟ์สดทั้งมือถือนำก็มี ไลฟ์สดทั้งคอมพิวเตอร์นี่ก็มี เจริญพรคุณโยมตุ่มทอง กาสีวงศ์ นมัสการเจ้าข้า เขมราช ฟังเสียงจากวิทยุเจ้าข้า โอ้ สาธุ สาธุ อยู่เขมราชนี่ว่ามันฟังในเบิดทุกพื้นที่นะ เจริญพรแม่สำลี เหล่าเมืองกลาง จากอำเภอนาตาล อันนี้ก็ฟังได้ชัดแจ๋ว ขอโมทนาสาธุการทุกท่านทุกคน ซอยบอกข่าวเล่าบุญต่อๆ กันไปญาติโยม วันที่ 29 สิงหาคม กิจกรรมของสถานีวิทยุ ที่เรียนเชิญเจริญพร บอกข่าวเล่าบุญ สาธุชนคนใจบุญทุกท่าน ไปร่วมกันสร้างบุญบารมี งานบุญสังฆทานสถานีวิทยุ สิมีการร่วมกันซอยกัน สมทบทุนกัน กินข้าวฮ่วมพา กินปลาฮ่วมถ้วย กินกล้วยฮ่วมหวี ทำบุญถวายสังฆทานในพรรษานี่ปีละเทื่อ เพื่อสมทบทุนค่าใช้จ่ายในสถานีวิทยุ ที่เห็นๆ ทุกเดือนทุกเดือนกะ กระแสไฟฟ้า อินเทอร์เน็ต โทรศัพท์ ค่าน้ำ ค่าไฟ คันเว้าภาษาไทบ้าน คันเว้าภาษาไทบ้านว่าค่าน้ำค่าไฟ โอ้ มันกินความหมายลึกเด้โยม ค่าน้ำค่าไฟ หนึ่ง น้ำอาบ ตอนนี้กำลังดำเนินการซ่อมปั๊มน้ำอยู่สถานีนี่แหละ คันปั๊มน้ำเป็นหยังไปก็ลำบากเรื่องน้ำอาบ น้ำใช้ ล้างถ้วย ล้างบ่วง น้ำอาบก็เดือดร้อนนะ แล้วก็นอกจากนั้นก็น้ำดื่มนี่ก็ต้องจ่ายคือกัน ซุมื้อนี่อยู่ไสอยู่ไสก็ต้องซื้อน้ำดื่มโยม ไปดำนาอยู่นาก็ต้องซื้อน้ำดื่ม บ่คือรุ่นอาตมาเฮ็ดนาเด้ รุ่นอาตมาเฮ็ดนานี่ โอ้ย สร้างแซงกลางท่งพุ้น ปลอดสาร ดื่มได้สบาย บ่เจ็บท้อง บ่เจ็บไส้ ซุมื้อนี่ โอ้ย ติดเชื้อทันที อันตราย น้ำดื่มนี่ต้องซื้อจากร้านค้า ซื้อจากโรงงานผลิตน้ำดื่มเท่านั้น อันนี้คือปัจจัยสำคัญ นี่แหละที่ญาติโยมทำบุญบำรุงสถานีวิทยุนี่ แม่ออกบางคนเพิ่นก็ซอยค่าน้ำค่าไฟท่านพระครูแหน่ นี่ คำเว้าบ่ยาว แต่ว่ามีอธิบายยาวนะ อ่ะ ก็ผ่านไป อย่าลืม 29 สิงหาคม มื้อนั้นญาติโยมมาทำบุญก็สิมีกิจกรรมพิเศษอยู่ หนึ่ง สิมีกิจกรรมทำพิธีมอบใบอนุญาตให้กับเจ้าอาวาสวัดพิษโสภาราม แล้วก็สิมีการลงทะเบียนจับสลาก ญาติโยมผู้ที่มาร่วมบุญทุกคนนี่ มีโอกาสได้จับสลากทุกคน สิมีวัตถุมงคลให้จับสลากนะ ก็ขอเรียนเชิญเจริญพร พ่อออกแม่ออกทุกท่านทุกคนทางเสียง ผ่านเสียงไมโครโฟนมาออกวิทยุโยมนี่เด้อ สิบ่มีจดหมาย บ่มีซองผ้าป่าไปแจก บ่มีหนังสือส่งไปแจ้งข่าวเด้อ สิมีแต่เสียงประชาสัมพันธ์ทางวิทยุ คันญาติโยมฟังวิทยุก็จั่งสิฮู้จัก คันบ่มีวิทยุฟัง ก็อาศัยฟังจากผู้อื่นบอกกันต่อๆ ไป สำหรับมื้อนี้แจ้งข่าวเล่าบุญถึง มีงานประชาสัมพันธ์ของวัดเขาพระ วัดเขาพระ ตำบลทับค้าง อำเภอเขาย้อย จังหวัดเพชรบุรี สิมีการเข้าค่ายพุทธบุตร ในวันที่ 5 ที่ 6 นี่คือรุ่นหนึ่ง แล้วก็ระหว่างวันที่ 6 ที่ 7 นี่ก็งานค่ายพุทธบุตร วัดเขาพระ อำเภอเขาย้อย จังหวัดเพชรบุรี เทศน์มหาชาติวันที่ 6 กันยายน อ๋อ เพิ่นมี อันนี้ก็วัดเขาพระ มีกิจกรรมตลอดทุกเดือนทั้งปีนะ ส่วนวันที่ 5 วันที่ 6 สิงหาคม แล้วก็วันที่ 6 วันที่ 7 สิงหาคม มีแต่งานเข้าค่ายพุทธบุตรทั้งนั้นเลยนะ ก็แจ้งข่าวเล่าบุญมาให้ญาติโยมสาธุชนทั้งหลายได้ทราบทั่วถึงกัน วันที่ 7 ถึง 15 สิงหาคม ก็ขอเชิญร่วมบวชเนกขัมมบารมี ปฏิบัติธรรมตามแนวสติปัฏฐานสี่ เพื่อถวายเป็นพระราชกุศลแด่สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ในวันที่ 7 ถึง 15 สิงหาคม 2569 ณ สำนักปฏิบัติธรรมประจำจังหวัดเพชรบุรี แห่งที่ 29 วัดเขาพระ ตำบลทับค้าง อำเภอเขาย้อย จังหวัดเพชรบุรี อันนี้ก็ญาติโยมอยู่ไกล อยู่บ้านไกล อยู่ต่างจังหวัด ผู้มีศรัทธา อยากไปร่วมก็ไปร่วมได้ บ่ผิดกติกาโยมนะ อยู่ต่างจังหวัดโยมนี่สำบาย คันผู้มีเวลา ผู้มีศรัทธา อยากไปร่วมกิจกรรมบวชเนกขัมมบารมี เว้าภาษาชาวบ้านก็นุ่งขาวห่มขาว บ่ต้องโกนผม ธรรมดาเนี่ยอยากอยู่ตลอดงานก็ได้ อยากอยู่จัก 4 วัน 5 วัน 7 วันก็ได้ แล้วแต่ญาติโยมสะดวก อันนี้บอกข่าวเล่าบุญมาให้ทราบ สำหรับรายการบอกข่าวชาวพุทธมื้อนี้ ช่วงครึ่งชั่วโมงหลังนี่ก็สิมีสาระมาฝาก ให้ญาติโยมเฮาได้ไปพิจารณา อันนี้มีข้อมูล สำหรับคณะสงฆ์อำเภอเขมราฐ จังหวัดอุบลราชธานี ประจำปีพุทธศักราช 2569 มีการสำรวจพระสงฆ์ผู้อยู่จำพรรษา ในอำเภอเขมราฐ ทั้งเบิดมีอยู่ 87 วัด มีที่พักสงฆ์ 55 สำนักนะ มีผู้อยู่จำพรรษาในอาวาสทั้งเบิดในอำเภอนี่ 910 รูปคนนะ หมายถึงว่านับรวมเทิงแม่ชี พ่อขาว เทิงพระเทิงเณร 910 มีวัดอยู่ 87 วัด มีพระสงฆ์อยู่ 664 รูป มีสามเณร 165 รูป มีแม่ชี 38 คน มีศิษย์วัดอยู่ 43 คน นี่นับเอาเบิดอำเภอนะโยมนะ โดยพระครูศรีสุตาลังการ เจ้าคณะอำเภอเขมราฐ ทั้งเบิด รวมแล้ว มี 142 แห่ง วัด 87 สำนักสงฆ์ 55 เป็น 142 เว้าภาษาคนก็เอิ้นว่า มี 142 วัด เว้าภาษาคน แต่ความจริง วัดจริงๆ ที่ถูกต้องตามตัวบทกฎหมายก็คือ 87 วัด นอกนั้นเป็นสำนักสงฆ์ถูกต้องตามกฎหมายคือกัน แต่ว่ายังดำเนินการเพื่อสิเป็นวัดในอนาคต ตอนนี้ยังบ่ทันเป็นวัด มีอยู่ 55 แห่ง อันนี้ก็เอามาเล่าให้ญาติให้โยมฟัง เพื่อสิได้เข้าใจ แต่ส่วนมากไทบ้านเฮา คันหม่องใดเป็นที่อยู่ของญาคู เป็นที่อยู่ของพระของเณร เอิ้นวัดโลดนะ วัดป่าบ้าง วัดบ้านบ้าง แต่ความจริงที่เฮาเอิ้นวัด เอิ้นวัด เอิ้นวัด บางหม่องก็ยังบ่ทันเป็นวัด ยังเป็นสำนักสงฆ์ หรือบางแห่งอาจสิเป็นที่พักสงฆ์ก็ยังมีนะ เอา เรื่องนี้ก็ผ่านไป สำหรับเนื้อหาสาระที่สินำมาฝากศรัทธาญาติโยมในมื้อนี้ ก็คือเรื่องหลักการใช้ทรัพย์ญาติโยม การใช้ทรัพย์ทั้งพระสงฆ์องค์ข้าเจ้า ทั้งวัดวาอาราม ก็มีการใช้ปัจจัยสี่คือกัน อย่างสถานีวิทยุนี่ วัดทุกวัดแหละโยม ไปบ่รอด คันแม่นว่าบ่มีไฟฟ้า ก็หากสิมีอยู่แนวอื่นหั่นละ แนวจะต้องจ่ายเงิน ที่หลักๆ ซุมื้อนี่ก็คือ ค่าไฟฟ้า ค่าซ่อมบำรุงอุปกรณ์เครื่องใช้ในวัด เช่น หอกระจายข่าว เครื่องขยายเสียง ไมโครโฟน ปั๊มน้ำ นี่ต้องมีนะโยมนะ เมื่อมีไฟฟ้าแล้วมันก็ต้องมีเครื่องใช้ไฟฟ้า เช่น ปั๊มน้ำออโตเมติก ก็ต้องใช้ไฟฟ้า เมื่อใช้ไฟฟ้ามันก็ต้องจ่ายค่ากระแสไฟฟ้า เรื่องโทรศัพท์นี่มีอยู่แล้ว อันนี้ก็เอิ้นว่าปัจจัยสี่ เอา หลักการใช้ทรัพย์สำหรับญาติโยมเฮาบัด พุทธศาสนาเพิ่นบ่ได้สอนให้ป๋า ให้ละ ให้ถิ่มทรัพย์สิน พระพุทธเจ้าสอนให้ฮู้จักการแสวงหาทรัพย์โดยชอบธรรม เป็นสัมมาอาชีพ แล้วก็สอนให้ใช้ทรัพย์ให้เกิดประโยชน์สูงสุดที่สุด ประหยัดสุด ประโยชน์สูง เพราะทรัพย์เป็นเครื่องอาศัยในการดำรงชีวิต คันหากว่าใช้แบบอย่างถูกต้อง มันก็สินำมาซึ่งความสุข สู่ตัวเอง ครอบครัว และสังคม ถ้าใช้ผิดทาง ย่อมนำความทุกข์มาให้ นำความเดือดร้อนมาให้ สังคมก็เสื่อมทรามตามมา ดังนั้นพระพุทธองค์จึงทรงแสดงหลักการใช้ทรัพย์ไว้ในโภคภาค 5 ซึ่งปรากฏในทีฆชานุสูตร เป็นหลักการจัดการ หลักการจัดการทรัพย์เพื่อให้เกิดประโยชน์ทั้งในปัจจุบันและอนาคต เป็นไดโยม น่าสนใจบ่ เฮาคันได้ศึกษามาแล้วก็สิเข้าใจง่ายขึ้น หลักการใช้ทรัพย์เพิ่นว่า หนึ่งละ มีเพื่อใช้เลี้ยงตน และผู้ที่ควรบำรุง มีไผแน่ผู้ที่ควร นอกจากสิเลี้ยงตนเองแล้ว แล้วก็ผู้ที่ควรบำรุง ก็ได้แก่เลี้ยงดูตนเอง ให้มีความเป็น เป็นอยู่ที่เหมาะสมของตนของตนนะ เลี้ยงดูบิดามารดา สาม เลี้ยงดูคู่ครองและบุตร สี่ เลี้ยงดูญาติพี่น้อง ห้า ดูแลลูกจ้างหรือผู้ร่วมงาน นี่แหละคือการใช้ทรัพย์ จึงจำเป็นจะต้องใช้ จะต้องมี บางครั้งบางคราวบางคน ก็พออยู่พอใช้พอมี บางท่านบางคนก็ขัดสนเดือดร้อน กว่าสิได้มาแต่ละครั้งแต่ละคราวแต่ละมื้อแต่ละวัน ด้วยความขัดสนลำบากยากแค้น โอ้ เพื่อสิได้ใช้โยมเอ๋ย ชีวิตคนเฮามันก็แตกต่างกัน ก็มีการซ่อยเหลือจุนเจือกันไปตามสภาพ เฮ็ดจั่งใดได้ เพราะว่าคันสิเว้าตามชาวบ้านเขาเว้ากัน คนเฮามันเลือกเกิดบ่ได้ เพิ่นว่า แต่ความเป็นจริง คันต้องการสิเลือกเกิดก็เลือกได้ แต่ส่วนมากบ่สนใจ มีแต่ประเภทว่า เป็นไปตามยถากรรม อย่างเฮาสังเกตเห็นในสังคมโลกปัจจุบัน บางคนก็บ่สนใจเรื่องสิทำคุณงามความดี บ่มีการวางแผนชีวิต อยู่ไปตามอัตภาพ อยู่ไปตามมีตามเกิด มักแนวใดเฮ็ดแนวใดได้เฮ็ดไป ขอให้ได้อยู่ได้กินสืบมื้อไปวันๆ คนประเภทนี้ก็ยังมีอยู่ อันนี้ก็ว่ากันไป แต่ว่าการใช้ทรัพย์นี่นะญาติโยม เลี้ยงดูตนเองให้มีความเป็นอยู่ที่เหมาะสมกับฐานะเฮา อันนี้ก็เป็นธรรมชาติ เป็นธรรมดา ทุกท่านทุกคน แนวใดมันสิมีสุขอนามัย อยู่ดีมีสุข เช่นบ้านเฮือน บ่แม่นว่าสิอ้างแต่ว่าเป็นกรรมฐาน บ่หยังดอก เฮากรรมฐานอยู่ป่า แต่ความจริง คันบางหม่องบางบ่อนมันก็พอทำความสะอาดได้ ก็พอทำอยู่ คันบ่ขี้คร้าน กรรมฐานก็ได้ บ่แม่นว่ากรรมฐานนี่บ่จับฟอย บ่จับไม้กวาด บ่ปัด บ่เช็ด บ่ถู บ่ปรับ บ่ตก บ่แต่งอิหยังเลย เป่าแต่หม่องสินั่งสินอนอย่างเดียว รอบข้างสิ่งแวดล้อมสิมีอิหยังก็ซ่างมัน อันนี้ก็สมถะเกิน มันจะต้องรักษาอนามัยเด้โยม รอบข้าง รอบแอว รอบรัศมีกุฏิวิหาร รอบบ้าน รอบเฮือนเฮา อย่างบ้านโยมก็ ในบ้านในเฮือนบางคนก็สะอาดอยู่ แต่ว่ารอบขอบนอกละบ้านนี่ หัวบ้านหญ้าก็มีแต่ทางเข้าบ้านนี่ เห็นแต่เป็นคลอง ว่ามันคลองหนู อันหนูพุกหนูขาว สิเข้าฮังเข้าฮู คันแนวนั้นก็เกินไปนี่ก็ได้ ประการต่อมาเลี้ยงดูบิดามารดา อันนี้ก็ผู้ปฏิบัติได้ก็เป็นบุญเป็นกุศล เอิ้นว่าพระในบ้าน บางคนก็ไปแสวงหาครูบาอาจารย์ตามภูเขาเหล่ากาไกลปานใดก็ไป ขึ้นที่สูงลงที่ต่ำ ภูต่ำภูสูง ภูใกล้ภูไกล ไปเบิด ขอให้บอกเลขถูก หนักเข้า ผู้เป็นพระก็วางแผนแต่สิบอกเลข วางแผนแต่เฮ็ดจั่งใดโยมสิยังสิมาขอเลข เฮ็ดไปเบิดสู่แนว บางครั้งบางคราวมันก็เวอร์เกินไปอยู่ก็มี เอา อันนี้เว้าเลี้ยงดู เว้าเรื่องเลี้ยงดูบิดามารดา ก็ต้องใส่ใจในฐานะผู้เป็นลูก แนวใดพอทำความสะอาดก็ต้องให้สะอาด ที่พักผ้าอาศัย เครื่องใช้ของสอย ผ้าห่มแพรพรรณ ก็ต้องให้สะอาดสะอ้าน แนวใดที่มีกลิ่นอับกลิ่นบ่โสภา ก็พยายามปรับปรุงตกแต่ง เว้าง่ายๆ ว่าให้รักษาความสะอาดเข้าไป คันเว้าส่ำนี้ยังบ่ทันเข้าใจกัด อาตมาก็มื้ออื่นยังสิมาเว้าใหม่ดอก ถัดมาเลี้ยงดูภายในครอบครัว คือสามีภรรยา บุตรธิดา ดูแลในครอบครัวของเฮา ให้อยู่ดีมีสุข มีสุขอนามัย อยู่ดีมีแฮง เสร็จแล้วก็ดูแลญาติพี่น้อง ญาติพี่น้องก็เบิ่งกัน แนวใดซอยกันได้ เป็นบางครั้งบางคราวก็ซอยกันไป ซอย ขอให้ได้ซอย แนวใดสมควรที่จะซอยก็ซอยกันไป บ่ต้องไปคิดค่าจ้างรางวัลอิหยัง เบิ่งกันไป อันนี้เอิ้นว่าเฮาดูแลกัน คันเป็นนายจ้างก็ดูแลลูกจ้าง คันเป็นลูกจ้างก็ดูแลนายจ้างตามฐานะ ตามสมควร ดูแลผู้ที่ร่วมงานนำกัน เป็นญาติธรรม อย่างเฮาใช้กันซุมื้อนี้เอิ้นว่าญาติธรรม ฮู้จักมักคุ้นกัน มีหยังก็ซอยกัน มีหยังก็แบ่งกัน คันแม่นแม่ออกกะ มีหมากเขี้ยว หมากอ่อนหวานๆ ก็แบ่งกัน คนละคำก็เอา นี่เขาเอิ้นว่าเอื้อเฟื้อต่อกัน หลักธรรมที่เกี่ยวข้องในที่นี้ก็คือจะต้องมีกตัญญูกตเวที เป็นธรรมโอสถที่จะเยียวยาให้สังคมโลกใบนี้ อยู่กันอย่างมีความผาสุก ก็คือเอื้อเฟื้อเผื่อแผ่ มีความกตัญญู รู้คุณ และก็ตอบแทนคุณ บ่แม่นว่าฮู้จักอยู่ว่าเพิ่นมีคุณ แต่บ่เคยตอบแทนจักเทื่อ อันนี้ก็แค่ฮู้ซื่อๆ ยังบ่ทันแสดงออก เพราะฉะนั้นเพิ่นจึงเว้าควบใส่กันว่า กตัญญูกตเวที คือรู้คุณและก็ตอบบุญแทนคุณ ต้องใช้ธรรมะเป็นคู่ มีความเมตตากรุณา มีความเอื้อเฟื้อเผื่อแผ่เอ็นดูกัน สามก็มีสังคหวัตถุสี่ ที่สิเป็นกาวใจให้สังคมอยู่อย่างมีความผาสุก แม่นหยังสังคหวัตถุสี่บัด หนึ่งละ การให้กัน การแบ่งปันกัน การเสียสละสิ่งของตามสมควร ที่เห็นว่าเฮาให้ได้โดยที่เฮาบ่เดือดร้อน มีเงินมีทอง พอให้ได้ก็ให้ หมายถึงว่าให้ซื่อๆ นะ บ่ต้องให้ยืม คันบ่มีเฮาก็นิ่งเฉยไว้ซะ เพราะว่าคันให้ไปเฮาสิเดือดร้อน อันเนี้ยเฮาก็ต้องพิจารณาเอาโตให้รอดซะก่อน หรือว่าการซอยเหลือผู้อื่น โดยที่เฮาซอยเหลือผู้อื่นโดยที่เฮาบ่เห็นแก่โต พอซอยเหลือได้ส่ำใดเฮาก็แสดงออกน้ำจิตน้ำใจ อันนี้การให้ทาน ญาติโยมทั้งหลาย คำว่าการให้ทาน บางคนก็มีความรู้สึก การให้ทานคือให้กับคนขอทาน บางคนก็เข้าใจไปจั่งซั้น แต่ว่าบ่เทื่อไปทำบุญอยู่วัด ผัดว่าไปทำบุญไปใส่บาตร ว่าให้ทานก็แม่นคือกันนะ ให้ทาน ให้ทานได้เทิงผู้มีศีล และผู้บ่มีศีล ให้ทานกับนกกับกา ให้ทานกับสัตว์สาวาสิ่ง แม่นหมดการให้ทาน มีความเอื้อเฟื้อ แนวใดพอเสียสละเพื่อผู้อื่น คนอื่น สัตว์อื่นได้ เฮาก็เผื่อแผ่ไปแบ่งปันไป ประการที่สอง เพิ่นเอิ้นว่า ปิยวาจา การเว้า การคุย การพูดจาน่ารัก การเว้าด้วยถ้อยคำอันไพเราะสุภาพจริงใจ และก็เป็นประโยชน์ นี่เพิ่นจึงเอิ้นว่าเป็นปิยวาจา ปิยวาจาคือการพูดจาอย่างที่มีสาระ มีความจริงใจ มีความน่ารัก มีความสุภาพ ผู้ใดก็ต้องการ ประการที่สาม ประการที่สามเพิ่นเอิ้นว่าอัตถจริยา การบำเพ็ญตนให้เป็นประโยชน์ เฮ็ดจั่งใดคนเฮาจั่งสิแสดงตนหรือว่าทำตนให้เป็นผู้มีประโยชน์ อันนี้ก็ต้องพิจารณา การซอยเหลือด้วยกำลังกายหนึ่งละ การทำประโยชน์เพื่อส่วนรวมสองละ ในสมัยแต่กี้แต่ก่อนสังคมไทยเฮา ไปโรงเรียน ครูก็สอนในโรงเรียน ให้ฮู้จักเป็นผู้เสียสละ ให้ฮู้จักซอยกันรักษาผลประโยชน์ของส่วนรวม ภาษาเด็กน้อยสมัยรุ่นอาตมาเอิ้นว่าของหลวง ห้ามทำลายของหลวง มันบาป นี่พ่อแม่สอนมาแต่น้อยนะ แต่ซุมื้อนี้โยมเอ้ย ซื้อรถมาขี่ ก็ยังขี่ไปชนเสาไฟฟ้าเขาหักก็ยังมี โอ้ ซ่างเฮ็ดได้ รถคันละหลายแสน รถคันละเป็นล้าน ก็พากันขี่ไปชนเสาไฟฟ้าแรงสูงหัก โอ้ย เจ้าของก็เจ็บ รถก็พัง ทำลายของหลวงพร้อม สร้างปัญหาให้ชาวบ้านเดือดร้อนอีกต่างหาก โอ้ สารพัด คันแนวนี้บ่เอิ้นว่าอัตถจริยานะโยมนะ ฝ่ายตรงข้ามเลย ดังนั้น เฮาจะต้องสำรวมระวัง อันไหนที่เป็นของกลาง อันไหนที่เป็นของส่วนรวม ต้องซอยกันดูแล เช่นว่าโรงเรียน อนามัย โรงพยาบาล เสาไฟฟ้า นี่เอิ้นว่าของที่เป็นของหลวงนี่ ต้องซอยกันดูแลรักษา บ่ทำลายถนนจั่งซี้ ถนนหนทางจั่งซี้ เป็นของหลวง เป็นสมบัติของแผ่นดิน เฮาในฐานะเป็นคนไทยเกิดอยู่บนผืนแผ่นดินไทย ก็สมควรอย่างยิ่งที่จะซอยกันดูแลรักษา ปกป้อง แม้แต่กระทั่งว่าประเทศชาติบ้านเมืองของเฮา ก็ต้องซอยกันดูแลปกป้องรักษา บ่ต้องไปเว้าถึง โอ้ย ข้าน้อยบ่มีหน้าที่ ข้าน้อยบ่แม่นทหาร นี่ อ้าว บ่แม่นทหารก็สิบ่อยู่ประเทศไทยบ่ สิให้มีแต่ทหารบ่อยู่ประเทศไทย ประชาชนสิบ่อยู่ติ เฮาในฐานะเป็นประชาชนคนไทยก็ต้องซอยกันรักษาประเทศไทย มันก็จั่งแม่น นี่ คันสิเว้าไปแล้วก็ต้องมีความกตัญญูต่อผืนแผ่นดินไทย อย่าเนรคุณกับผืนแผ่นดินเกิด มันจั่งสิสมควร คำว่ากตัญญูกตเวทีนี่โยม บ่แม่นว่าสิกตัญญูกตเวทีแต่กับปู่ย่าตายายพ่อแม่พี่น้องส่ำนั้น จั่งสิเอิ้นว่ากตัญญู กตัญญูนี่ความหมายมันมีหลายเวอร์ชันโยม คันเฮาอยู่ในตระกูลใดก็ต้องมีความกตัญญูกตเวที กับวงศ์ตระกูลเฮา กับผู้มีบุญผู้มีคุณ ขยายออกไปเฮาก็เป็นผู้มีความกตัญญูต่อสังคม มีความกตัญญูต่อประเทศชาติบ้านเมือง เฮาเป็นคนไทยเกิดอยู่บนผืนแผ่นดินไทย ก็ต้องกตัญญูกตเวทีต่อผืนแผ่นดินไทย ซั่นตั่ว บ่แม่นว่าสิเอาหูไปนาเอาตาไปไฮ่ เราไม่ใช่ทหาร ไม่ต้องสนใจ มันก็แม่นอยู่ ก็สิไปปล่อยให้แต่ทหารเขาสนใจ แต่ว่าประชาชนบ่สนใจทหาร มันก็บ่แม่นอีก เฮาก็ต้องเป็นกำลังใจซึ่งกันและกัน ทหารไทยก็ลูกไทยหลานไทยคือเก่าหั่นล่ะ ทหารไทยก็คนไทย ก็เลือดคนไทยนำกัน เฮาก็ต้องซอยเหลือกัน เฮาเป็นประชาชน ก็ต้องซอยเหลือในฐานะเป็นประชาชน คันเฮาเป็นพสกนิกรชาวไทย ก็แสดงออกซึ่งความกตัญญูกตเวทีในฐานะว่าเฮาเป็นพสกนิกรชาวไทย ต้องแสดงความจงรักภักดีต่อสถาบันพระมหากษัตริย์ เฮาเป็นพลเมืองของประเทศไทยก็ต้องมีความกตัญญูกตเวทีต่อสังคมต่อประเทศไทยนะ เฮามีเพื่อน เฮาก็ต้องกตัญญูกตเวทีกับเพื่อน เฮามีอาจารย์ ฐานะเฮาเป็นลูกศิษย์ เฮาก็ต้องกตัญญูกตเวทีต่อครูต่ออาจารย์ ตั้งแต่เข้าโรงเรียนมา นั่นล่ะ ก็เพราะว่าเฮามีอาจารย์ มีครู ก็ต้องแสดงออกกตัญญูกตเวที ในฐานะเฮาเป็นลูกศิษย์ ก็ต้องกตัญญูกตเวทีต่อครูต่ออาจารย์ เป็นลูกเป็นหลาน ก็ต้องกตัญญูกตเวทีต่อบิดามารดาปู่ตายายยาย ในวงศ์ตระกูลของเฮา อันนี้ก็ให้ญาติโยมได้ทำความเข้าใจ ได้ทบทวนนะ เป็นพุทธศาสนิกชน เฮาก็ต้องกตัญญูกตเวทีต่อพระรัตนตรัย พระรัตนตรัย พระพุทธศาสนานี่ ได้ทำประโยชน์มากน้อยส่ำใด โยมก็ลองหลับตา พิจารณาระลึกนึกถึงอดีต ตั้งแต่มื้อนี้ไปจนถึงมื้อวาน จากมื้อวานไปถึงสัปดาห์ก่อน จากสัปดาห์ก่อนไปถึงเดือนก่อน จากเดือนก่อนไปถึงปีก่อน จากปีก่อน ระลึกถอยหลังไปอีก 5 ปี 10 ปี 20 ปี 30 ปี ระลึกถอยหลังไปอีกพุ้น ตั้งแต่สมัยรุ่นปู่เฮา รุ่นปู่ทวดเฮา เป็นจั่งใด อันนี้ก็เอิ้นว่าเฮาจะต้องระลึกนึกถึงคุณงามความดี เฮาได้เฮ็ดหยังมาแน่ ได้สร้างหยังมาแน่ ในฐานะเฮาเป็นคนไทย เฮาได้ทำความประโยชน์อิหยังแน่ เฮาเป็นพุทธศาสนิกชน เฮาได้แสดงออกในด้านใดแน่ บางท่านบางคนอาจจะคิด โอ้ วัดกะส่ำนั่นล่ะ วัดกะบ่ได้ซ่อยหยังหลายดอก อ้าว วัดบ่ได้ซ่อยหยังหลาย กะสิแม่นเป็นบางส่วน เป็นบางวัด เช่น วัดหลวงปู่หลวงตาอยู่รูปเดียว เป็นวัดอยู่บ้านนอกคอกนา ไฟฟ้าก็ไปบ่ฮอด อันก็อาจสิแม่น แต่ว่าถ้าวัดที่มีพระสงฆ์อยู่ มีครูอุปัชฌาย์อาจารย์อยู่ เป็นเจ้าอาวาส เป็นเจ้าคณะตำบล เป็นเจ้าคณะอำเภอ เป็นเจ้าคณะจังหวัด ก็สิได้ทำประโยชน์หลายอยู่ แต่ว่าคันเฮาบ่หลับตา บ่คิด บ่เปิดใจ เฮาก็สิบ่ฮู้จักว่าวัดใดทำประโยชน์อิหยังแน่ เฮาบ่จัก เช่น วัดสร้างโรงพยาบาล โยมเคยเห็นบ่ล่ะ เคยได้ฟังข่าวบ่ล่ะ แต่ว่าส่วนมากเขาบ่ข่าวดูเด้ หลวงพ่อวัดนั่น หลวงพ่อวัดนี่ สร้างโรงพยาบาลอยู่หั่นอยู่นี่ บ่ค่อยมีข่าวในแต่ละมื้อโยม มีแต่ข่าวเรื่องพู้น ตายสอง ชนกันห้า แต่ละมื้อแต่ละวัน ข่าวเรื่องที่เป็นสาระ เป็นบุญ เป็นกุศล บ่ค่อยมีข่าวเด้ เช่น วัดชลประทานรังสฤษฎิ์ สมัยหลวงพ่อปัญญานันทะก็สร้างโรงพยาบาล นั่น หลายๆ หม่องหลายๆ บ่อน คณะสงฆ์สร้างโรงพยาบาล เพื่อหยัง เพื่อสังคมไทย แต่ว่าเฮาบ่ได้โปรโมทโฆษณาประชาสัมพันธ์ทุกวัน ทุกวัน ทุกวัน บ่มี นี่แหละว่ารายการบอกข่าวชาวพุทธ อาตมาจึงมาเว้า บางครั้งบางคราวญาติโยมฟังก็อาจจะเห็นว่า เออ บ่ค่อยมีสาระปานใดดอก บ้านนอก บ้านนอก ก็สิว่าบ่จัก เออ ว่าก็ว่า อาตมาบ่ว่า เพราะฉะนั้น เรื่องวัดวาอารามที่ทำประโยชน์ให้กับสังคม ญาติโยม เยอะแยะมากมาย อย่างเช่น ร่วมกันสร้างวัดในอากาศ สร้างธรรมาสน์บนท้องฟ้า ได้ยินข่าวแน่บ่ล่ะโยม อ้าว ผู้ใดซ่อยกันประชาสัมพันธ์ ก็สิได้เห็นว่าทำประโยชน์ให้กับสังคมนะ ก็อาศัยว่า แจ้งข่าวเล่าบุญให้ญาติโยมไป ผู้มีศรัทธาประสาทะ ก็สิได้ยินได้ฟัง อย่างญาติโยมที่ฮู้จักอยู่นี่ล่ะ โดยเฉพาะพ่อใหญ่แม่ใหญ่ญาติโยมที่ฟังวิทยุ เครื่องรับวิทยุเครื่องละ 200 300 เครื่องละ 400 500 ตามเท่าที่ว่าผู้ใดสิหาได้แบบใด ผู้ใดมีแนวใดก็ได้ฟัง หรือบางท่านบางคนอาจสิฟังในโทรศัพท์ แต่พ่อใหญ่แม่ใหญ่ส่วนมากบ่มีโทรศัพท์ บัดก็ต้องอาศัยวิทยุลูกหลานซื้อให้ ซื้อให้แล้ว ฟังไปได้เดือนสองเดือนมันตาย ซ่อมบ่ได้ จั่งซี้ก็มี อ้าว ว่าบ่เป็นแหละ ญาติโยมเอ๋ย จั่งว่าสถานีวิทยุวัดแต่ละวัดทั่วราชอาณาจักรไทย โยม พระสงฆ์ทั้งเบิดทั่วราชอาณาจักรไทยที่ทำสถานีวิทยุ ก็เพื่อว่าเป็นกระบอกเสียงให้ญาติให้โยมชาวพุทธเฮาได้ยินได้ฟังได้ฮู้ได้เห็น เอ้า สถานีวิทยุก็สิเห็นอยู่ซั่นบ่ เอ้า เห็นละเนาะ ซุมื้อนี้มีการไลฟ์สดทางเฟซบุ๊ก ทางอิหยังเนี่ยล่ะ ทางยูทูบ ทางติ๊กต็อก ออกข่าวประชาสัมพันธ์ ได้เบิ่งทั้งภาพ ได้ฟังทั้งเสียง ก็มีอยู่ ถึงแม้นว่าสิเป็นแบบบ้านๆ พระสงฆ์ทั้งหลายที่เพิ่นมาทำรายการนี่ก็ผ่านหลักสูตร การอบรมผู้ประกาศข่าวระดับต้น ระดับกลาง ระดับสูง ก็ได้ผ่านสนามมาอยู่ ญาติโยมเอ้ย แต่ว่าก็ใช้ภาษาท้องถิ่น จั่งว่าอาตมาแต่ก่อนก็เคยไปชวนพระอาจารย์สรายุทธเนี่ยจัดรายการนะ สมัยแต่กี้เพิ่นบ่ทันจัดรายการ ก็ไปชวนเพิ่น ให้เพิ่นจัดรายการสดเนี่ยนะ แต่ก่อนเพิ่นจัดแต่รายการหลวงพ่อ MP3 ซุมื้อนี้หลวงพ่อ MP3 ก็มีอยู่ แต่ว่ามีรายการสดนำ บ่าย 2 อย่าลืมนะญาติโยมนะ สำเนียงเสียงเหนือ รายการสำเนียงเสียงเหนือ ถ้าพระอาจารย์สรายุทธว่างเว้นจากภารกิจอันหนักหน่วงก็สิได้มาจัดสดอยู่ แต่ช่วงนี้ลุยงานมาตั้งแต่พู้น 4 เดือนก่อนเข้าพรรษาโยมเอ้ย ตลอดอาตมาไปซ่อมสังเกตเบิ่ง อาตมานี่บ่แม่นว่าฟังแต่ข่าวเด้ อาตมาไปซ่อมเบิ่งนำเด้ ไปนั่งซ่อม ไปฟังซ่อม ไปซ่อมเบิ่ง ซ่อมเบิ่ง เป็นอาทิตย์เป็นสัปดาห์ บ่มีเวลาว่างเว้น คันมีเวลาว่างเว้นก็จั่งสิได้มาจัดรายการสด รายการเสียงธรรมจากสมัชชาสงฆ์ไทยในสหรัฐอเมริกา ปกติก็ดำเนินรายการนำกัน แต่เมื่อคืนนี่ติดภารกิจอยู่ต่างจังหวัดกันนี่ละ ก็เพราะไปจัดการดำเนินการซ่อมบำรุงสถานีวิทยุนี่ละ เพราะว่ามีภารกิจหลาย อันนี้ก็มาเล่าสู่โยมฟังไปซั่นละ สำหรับรายการบอกข่าวชาวพุทธมื้อนี้เบิดเวลา อาตมาภาพจึงขอยุติไว้ส่ำนี้ ก็ขอให้ทุกท่านทุกคนอย่าลืม การเจริญภาวนาแผ่เมตตา ก่อนหลับก่อนนอนสู่คู่สู่คนสู่มื้อเด้อ สำหรับมื้อนี้เบิดเวลา ขอเจริญพร เวลา 13 นาฬิกา